인사드리겠습니다. เรามาทักทายกันนะคะ 안녕하세요. สวัสดีค่ะ 네, 오늘 울산 동북교회에서 신재훈 형제님, 송이양 자매님 방콕교회를 방문해 주셨는데요. 아름다운 찬양으로 하나님께 이렇게 드려주심에 감사드립니다. ก็ขอบคุณสำหรับพี่น้องชินเจฮุนกับพี่น้องซงฮียังจากคริสตจักรอินซันนะคะที่มาร้องเพลงสรรเสริญที่ไพเราะให้แก่เราฟังค่ะ 자, 우리 하나님께 함께 기도드리겠습니다. เราจะมาอธิษฐานต่อพระเจ้ากันค่ะ 우주 만물을 창조하신 살아계신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงสร้างจักรวาลทั้งปวง 예수님의 십자가의 보혈의 피로 저희를 구원하여 주시고 주님의 몸된 교회 가운데 저희를 거하게 하여 주시는 그 크신 사랑을 인하여 감사를 드립니다. ขอบคุณพระเจ้าที่ทรงประทานความรอดให้เราด้วยพระโลหิตของพระเยซูและทรงวางเอาไว้ในคริสตจักรซึ่งเป็นพระกายของพระองค์ด้วยความรักและพระคุณของพระองค์ 오늘 예수님의 보혈로 구원받은 형제 자매님들 주님의 말씀 앞에 한자리에 모였습니다. วันนี้พี่น้องทุกคนที่ได้รับความรอดด้วยพระโลหิตของพระเยซูได้มารวมตัวกันต่อหน้าพระเจ้าของพระผู้เป็นเจ้า 이 시간 각 사람의 마음을 아시는 하나님께서 각 사람에게 필요한 말씀과 교훈으로 더하여 주시기를 기도드립니다. พระเจ้าผู้ทรงทราบจิตใจของมนุษย์ทั้งปวงขอพระองค์ทรงมอบบทเรียนผ่านพระชนะของพระองค์ในวันนี้ด้วยเถิด 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามพระเยซูคริสต์ผู้ทรงรักเรา 아멘. 함께 성경 찾도록 하겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 출애굽기 24장 18절 말씀입니다. อพยพบทที่24ข้อที่18ค่ะ 출애굽기 24장 18절 말씀입니다. อพยพบทที่24ข้อที่18ค่ะ 제가 읽어드리겠습니다. อาจารย์จะอ่านให้นะคะ 모세는 구름 속으로 들어가서 산 위에 올랐으며 40일 40야를 산에 있으니라. โมเสสเข้าไปในหมู่เมฆนั้นและขึ้นไปบนภูเขาโมเสสอยู่บนภูเขานั้น40วัน40คืน 우리는 지난 시간 이 출애굽한 이스라엘 백성들이 시내산에 도착해서 하나님과 언약을 맺고 율법을 받는 모습을 함께 배웠습니다. ในครั้งที่แล้วนะคะเราเรียนรู้ด้วยกันว่าชาวอิสราเอลได้เดินทางมาจนถึงภูเขาซีนายหลังจากการอพยพออกจากอียิปต์และได้ทำพันธสัญญาต่อพระเจ้าต่อมาก็ได้รับพระบัญญัติ10ประการและธรรมบัญญัติค่ะ 이 하나님과 이 이스라엘 백성은 어떤 언약을 맺었을까요? อิสราเอลทำพันธสัญญาอะไรกับพระเจ้าค่ะ 이 하나님은 이스라엘의 하나님이 되고 이스라엘은 하나님의 백성이 되기로 이 굳게 언약한 것입니다. เป็นพันธสัญญาที่ว่าพระเจ้านั้นเป็นพระเจ้าของอิสราเอลและอิสราเอลเป็นประชาชนของพระเจ้าค่ะ 결혼식에 신랑 신부가 사랑을 약속하듯이 하나님과 이스라엘 백성이 그 사랑을 약속한 것입니다. เหมือนกับที่เจ้าบ่าวและเจ้าสาวให้สัญญาว่าจะรักกันในงานแต่งงานพระเจ้าและชนชาติอิสราเอลก็ได้ให้สัญญาความรักเช่นกันค่ะ 이 언약의 효력은요, 이스라엘이 하나님의 언약을 지킬 때, 하나님의 언약을 지킬 때만 성립되는 것이었습니다. พันธสัญญานี้นะคะจะมีผลเมื่ออิสราเอลปฏิบัติตามพระวจนะและรักษาพันธสัญญาของพระเจ้าเท่านั้นค่ะ 이 행위에 따라서 복과 저주가 결정되므로 이 언약은 행위 언약입니다. เนื่องจากพระพรและคำสาปแช่งจะถูกกำหนดตามการกระทำพันธสัญญานี้จึงเป็นพันธสัญญาแห่งการกระทำค่ะ 이제 하나님께서는요, 이 율법과 계명을 돌판에 기록해 주시기 위해서요, 모세를 시내산으로 부르셨고 모세는 하나님의 말씀에 순종해서 이제 시내산에 올라 40일 40야를 머물게 됩니다. ตอนนี้พระเจ้าได้ทรงเรียกโมเสสให้ขึ้นไปที่ภูเขาซีนายเพื่อจะให้แผ่นศิลาที่มีธรรมบัญญัติและคำบัญชาจารึกไว้และโมเสสก็เชื่อฟังพระวจนะของพระเจ้าขึ้นไปยังภูเขาซีนายและอยู่ที่นั่นเป็นเวลา40วัน40คืนค่ะ 지금 모세가 어디 올라갔다고요? บอกไว้ว่าโมเสสขึ้นไปที่ไหนนะคะ 지금 시내산에 올라가고 있습니다. ภูเขาซีนายค่ะ 지금 모세와 여호수아가 하나님의 부르심을 받고 시내산으로 올라가고 있습니다. พระเจ้านะคะได้ทรงเรียกโมเสสและโมเสสก็ขึ้นไปบนภูเขาซีนายอยู่ค่ะ 그리고 이 40일 동안 이 나머지 이스라엘을
그 모세를 기다리고 있던 이스라엘에게는 어떤 일이 있었을까요? ในระหว่างที่โมเสสขึ้นไปบนภูเขาซีนาย 40 วันนะคะ จะเกิดอะไรขึ้นกับประชาชนอิสราเอลที่รอโมเสสอยู่ข้างล่างค่ะ 이 모세가 자리를 비웠던 그 40일 동안 이스라엘 백성들은 놀라운 타락에 빠지게 됩니다. ในตอนที่โมเสสไม่อยู่นะคะ ชาวอิสราเอลที่อยู่ข้างล่างภูเขาก็ตกอยู่ในความเสื่อมทรามอย่างไม่น่าเชื่อค่ะ 이 하나님을 버리고요. 이 우상을 숭배하는 그런 타락에 빠지게 되고 그 결과 그 죄로 3천 명이 심판받는 그런 일이 있었던 것입니다. พวกเขาละทิ้งพระเจ้าและตกอยู่ในความเสื่อมทรามโดยการบูชารูปเคารพและด้วยแบบนี้มีผู้คนถูกพิพากษาจำนวน 3,000 คนค่ะ 이 출애굽기 32장 1절입니다. ในอพยพบทที่ 32 ข้อที่ 1 ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ เมื่อประชาชนเห็นโมเสสล่าช้าอยู่ไม่ลงมาจากภูเขา จึงพากันมาหาอาโรนกล่าวว่า จงลุกขึ้นสร้างพระให้เรา ซึ่งจะนำหน้าเรา เพราะว่าโมเสสคนนี้ที่ได้นำเราออกมาจากแผ่นดินอียิปต์เราไม่ทราบว่าเขาเป็นอะไรไป 일어나라 우리를 위하여 신을 만들어라 우리를 위해서 만들어라 이라고 말합니다. คือชาวอิสราเอลนะคะพูดว่าจงลุกขึ้นสร้างพระให้เราซึ่งจะนำหน้าเรา 왜 그랬어요? ทำไมเขาถึงทำแบบนี้คะ 이 모세가 내려옴이 더딤을 보고 이 모세가 내려오는 것이 더디니까 이 우상을 만들어라 우리를 위해서 신을 만들라 이스라엘 백성들이 이 소리칩니다. เพราะว่าโมเสสนะคะไม่ยอมลงมาสักทีค่ะ ชาวอิสราเอลก็เลยมาตะโกนร้องขอว่าให้สร้างพระเพื่อเราค่ะ 여러분 이 모세가 지금 산에 올라간 지 며칠밖에 안 됐어요? ระยะเวลาที่โมเสสขึ้นไปบนภูเขาซีนายค่ะ แค่กี่วันเองคะ 예, 단지 40일이었습니다. เพียงแค่ 40 วันเท่านั้นค่ะ 이 이스라엘이요 불과 얼마 전까지만 해도 이 어떤 사람들이었습니까? เมื่อไม่นานมานี้อิสราเอลเพิ่งจะเป็นอย่างไรไปเองค่ะ 이 홍해 바다를 건너고 그리고 그 승리의 기쁨을 하나님 앞에서 춤추며 노래 불렀던 자들이었어요. คือพวกเขาคือผู้ที่เพิ่งจะรู้สึกยินดีจากการออกจากอียิปต์และข้ามทะเลแดงมาได้ร้องเพลงสรรเสริญและขอบคุณพระคุณของพระเจ้าผู้ทรงช่วยพวกเขาให้รอดค่ะ 그리고 하나님하고 약속을 맺었잖아요. 하나님은 우리의 하나님이 되고 우리는 하나님의 백성이 되겠습니다. 이 하나님하고 도장을 꽝 찍은 거예요. และพวกเขาก็สาบานและสัญญาว่าพระยาเวห์พระเจ้าจะทรงเป็นพระเจ้าของพวกเขาและพวกเขาจะเป็นประชาชนของพระเจ้าค่ะ 근데 이 약속을요, 이 불과 40일 만에 깨뜨린 겁니다. แต่พวกเขานะคะฉีกสัญญานี้ภายในแค่ 40 วันค่ะ 이 우리를 인도할 신을 우리를 위하여 만들라. จงสร้างพระให้เราซึ่งจะนำหน้าเรา 이 우리의 인도할 신 바로 사람을 위해서 이 신을 만들어라. 나를 위해서 만들어라. 우리를 위해서 신을 만들라라고 말합니다. คือเขากำลังพูดว่าให้สร้างพระขึ้นมาเพื่อตัวพวกเขาเพื่อให้เป็นที่ยึดเหนี่ยวจิตใจให้นำชีวิตของเขาค่ะ 얼마 전까지만 해도 하나님께서 이집트에서 그 고통받고 있을 때, 그 힘듦 가운데 있을 때 하나님이 10가지 재앙을 내리시고 그곳에서 건져내주셨던 그 하나님을 잊어버린 거예요. คือพวกเขาลืมช่วงเวลาที่พวกเขาเคยยากลำบากและพระเจ้านะคะทรงช่วยพวกเขาโดยการที่นำภัยพิบัติสู่อียิปต์10 ประการนะคะเพื่อช่วยพวกเขาออกมาค่ะ 홍해 바다 앞에서 두려워 떨고 있을 때 그 바다를 갈라주셨던 하나님, 그 바다 가운데 지나가게 하셨던 하나님을 40일 만에 잊어버린 겁니다. คือพวกเขาเคยที่ตัวสั่นต่อหน้าทะเลแดงพระเจ้านะคะทรงแหวกทะเลแดงเพื่อให้พวกเขาเดินผ่านไปได้พวกเขาลืมพระเจ้าที่ทรงช่วยเขาไว้ค่ะ 이 배고플 때는 하늘에서 만나를 내려주셨고 목이 마를 때는 광야에서 물을 주셨던 하나님이었습니다. พระเจ้านะคะเป็นผู้ที่ทรงให้มานาพวกเขาให้ทั้งนกคุ้มและให้น้ำแก่พวกเขาค่ะ 밤에는 불기둥으로 낮에는 구름기둥으로 보호해 주시고 함께 해 주시던 그 하나님을 잊어버린 거예요. เขาลืมพระเจ้าที่ทรงมอบเสาเมฆและเสาเพลิงนำทางพวกเขาและลืมพระเจ้าที่ทรงสถิตอยู่กับพวกเขาตลอดเวลาค่ะ 이스라엘 백성들에게도요 이유는 있었습니다. แต่ว่าพวกเขาก็มีเหตุผลค่ะ 모세는 어디 갔는가? พระเจ้าโมเสสไปที่ไหนกัน 모세는 왜 안 보이는가? ทำไมถึงมองไม่เห็นโมเสส 보이지 않으니까 우리는 두렵다. 이 이유가 있어요. คือเขามีอ้างเหตุผลว่า
เพราะว่ามองไม่เห็นโมเสสก็เลยหวาดกลัวค่ะ 그런데 이스라엘 백성들이 믿어야 했던 존재는 누구입니까? แล้วคนที่จะให้ชาวอิสราเอลเชื่อถือไว้วางใจไปอยู่ที่ไหน 이스라엘 백성들을 인도해 주시고 이스라엘 백성들을 구원해 주셨던 분은 누구였습니까? แล้วคนที่เป็นผู้นำทางชาวอิสราเอลและช่วยให้อิสราเอลให้รอดคือใครกันคะ 모세였나요? ใช่โมเสสไหมคะ 브라짜오. พระเจ้าค่ะ 모세가 눈에 보이든 모세가 눈에 보이지 않든 브라짜오는 하나님께서는 지금 이스라엘 백성들과 함께 있잖아요. ไม่ว่าจะมองเห็นโมเสสหรือไม่เห็นในตอนนั้นก็ตาม แต่ว่าพระเจ้านะคะทรงสถิตอยู่กับชาวอิสราเอลตลอดเวลาค่ะ 그런데 그 눈에 보이던 모세가 눈에 보이지 않는다고 그 모세가 지금 우리와 함께 있지 않다고 우리를 인도할 신을 만들라. 그들과 함께 있는 그 사랑을 고백했던 우리의 하나님이 되겠다고 섬기겠다고 약속했던 그 하나님을 잊어버리고 배신하는 거예요. เพราะเขามองไม่เห็นโมเสสนะคะ จึงมาขอร้องให้สร้างพระเพื่อที่จะนำหน้าพวกเขา เขาลืมพันธสัญญาที่ทำกับพระเจ้าไว้ว่าจะจงรักภักดีต่อพระเจ้าค่ะ 여러분 하나님은요 이 창조주십니다. พระเจ้านะคะเป็นผู้ที่ทรงสร้าง 사람은 하나님을 위해서 만들어진 피조물에 불과한 겁니다. และมนุษย์นะคะเป็นสิ่งที่ถูกสร้างขึ้นไว้ขึ้นมาเพื่ออยู่เพื่อพระเจ้าค่ะ 이 하나님이 사람을 위해서 있는 것이 아니라 사람인 내가 하나님을 위해서 있다는 거예요. มนุษย์ไม่ได้มีอยู่เพื่อมนุษย์ด้วยกันเองค่ะ แต่มนุษย์มีอยู่เพื่อพระเจ้าค่ะ 여러분 이 우주는 누가 만들었습니까? เพราะนะคะจักรวาลนี้โลกนี้ใครเป็นผู้สร้างขึ้นมาค่ะ 여러분이 만드셨어요? ทุกคนเป็นคนสร้างขึ้นมานะคะ 누가 만드셨어요? ใครเป็นคนสร้างขึ้นมาค่ะ 하나님이시잖아요. พระเจ้าค่ะ 나는 누가 만드셨습니까? แล้วใครเป็นผู้สร้างเราขึ้นมาค่ะ 하나님이시잖아요. พระเจ้าค่ะ 주인공은 누구십니까? แล้วใครเป็นตัวหลักของโลกนี้ค่ะ 이 우주의 주인은 ใคร 누구십니까? เป็นเจ้าของบนโลกนี้ค่ะ 내가 아니잖아요. ไม่ใช่เราค่ะ 하나님이시잖아요. พระเจ้าค่ะ 창조주 하나님은 모든 것의 주인이시고 모든 피조물이 존재하는 이유이자 목적이신 거예요. พระเจ้าคือผู้สร้างและเป็นเจ้าของทุกสิ่งทุกอย่าง และพระองค์ทรงเป็นเหตุผลและจุดมุ่งหมายของการมีอยู่ของทุกสิ่งที่ถูกสร้างขึ้นมาค่ะ 그런데 피조물인 사람이 내 삶의 주인공은 나다. 그리고 세상의 중심은 나다. 나를 위해서 신이 있어야 된다. 그 신이 나를 도와서 나를 행복하게 하는 존재가 되어야 된다라고 말하고 있는 겁니다. แต่ทว่ามนุษย์ซึ่งเป็นสิ่งที่ถูกสร้างขึ้นกลับคิดว่า ตัวเองเป็นจุดศูนย์กลางของชีวิตและศูนย์กลางของโลก และเห็นว่าพระเจ้าเป็นเพียงผู้ที่จะช่วยให้ตัวเองมีความสุขค่ะ 창조주가 주인이신데 이 피조물이 자기가 주인인 것처럼 생각하는 거예요. คือมนุษย์เป็นเพียงแค่สิ่งที่ถูกสร้างขึ้นเท่านั้น แต่คิดว่าโลกนี้เป็นของตัวเองค่ะ 생각해 보면 정말 너무너무 큰 교만인 거예요. ถ้าลองคิดดูดีนะคะ นั่นเป็นความคิดที่หยิ่งพยองจองหองอย่างยิ่งค่ะ 우리를 위하여 우리를 인도할 신을 만들라. 이 말은요. 하나님을 업신여기는 말입니다. คำพูดที่ว่าจงสร้างพระให้เราสร้างเพื่อเราให้นำหน้าเรา นั่นเป็นคำพูดที่ดูหมิ่นพระเจ้าค่ะ 나를 구원해 주신 하나님을 배신하는 말인 거예요. และเป็นคำพูดที่ทรยศต่อพระเจ้าค่ะ 이 말은요. 하나님 중심이 아니라 사람 중심, 나 중심인 이 인본주의, 사람이 중심인 것 같은 그런 인본주의를 잘 나타내는 말인 거예요. นี่เป็นลักษณะของมนุษย์สนิยมที่คิดว่ามนุษย์เป็นจุดศูนย์กลางค่ะ 여러분, 엄밀히 말해서 하나님이 나를 위해서 계신 게 아니에요. 하나님이 사람을 위해서 계신 게 아닙니다. 내가 하나님을 위해서 존재하는 거예요. ถ้าพูดให้ชัดเจนก็คือพระเจ้าไม่ได้มีอยู่เพื่อตัวเราค่ะ แต่มนุษย์นะคะมีอยู่เพื่อพระเจ้าค่ะ 이사야서 43장 21절입니다. อิสยาห์บทที่43ข้อที่21ค่ะ 이 백성은 내가 나를 위하여 지었나니 나의 찬송을 부르게 하려 함이니라. คือชนชาติที่เราปั้นเพื่อเราเอง เพื่อเขาจะกล่าวคำสรรเสริญเรา 내가 나를 위하여 지었나니 내가 하나님을 위해서 지음받은 거예요. เราปั้นเพื่อเราเอง ตัวเรานะคะถูกสร้างขึ้นมาเพื่อพระเจ้าค่ะ 어떤 사람들은요 하나님을 자기 삶의 액세서리처럼 생각하는 사람들도 있습니다. บางคนนะคะก็คิดว่าพระเจ้านะคะเป็นเครื่องประดับที่ทำให้ชีวิตของตัวเราโดดเด่นขึ้นมาค่ะ 이 하나님은 나의 삶을 좀 더 돋보이게 만드는
그런 액세서리 같은 존재가 아니시잖아요. พระเจ้านะคะไม่ใช่เครื่องประดับที่ทำให้ชีวิตของเราโดดเด่นขึ้นมาค่ะ 하나님은 우리 삶의 주인이십니다. 하나님은 우리의 창조주세요. พระเจ้าคือผู้ทรงสร้างเราและเป็นเจ้าของชีวิตเราค่ะ 그 하나님을 중심으로 살아가야 되는데 이 나를 위한 신을 만들라. 하나님을 배반하고 있는 겁니다. คือเราต้องมีพระเจ้าเป็นจุดศูนย์กลางค่ะ การที่บอกว่าจงสร้างพระเพื่อเรานั่นเป็นการทรยศพระเจ้าอยู่ค่ะ 여러분, 이 하나님은요, 눈에 보이지 않지만 없는 분이 아니십니다. 하나님은 임마누엘의 하나님, 우리와 늘 함께 하시는 하나님, 지금도 내 곁에서 나와 함께 하시는 하나님이시잖아요. พระเจ้านะคะเป็นผู้ที่ทรงสถิตอยู่กับเราทุกหนทุกแห่งค่ะ 이 하나님 어디 있습니까? พระเจ้าสถิตอยู่ที่ไหนคะ 이 하나님은요, 이 보이지 않아도 지금 내 옆에 나와 함께 거하시는 거예요. คือถึงแม้ว่าเราจะมองไม่เห็นพระเจ้าก็ตามนะคะ แต่พระองค์นะคะทรงสถิตอยู่กับเราค่ะ 지금도 나의 신음소리, 아픈 소리를 듣고 계시고 지금도 나의 그 어려운 상황에 함께하고 계시는 겁니다. พระองค์นะคะทรงรับรู้เสียงความทุกข์ร้อนของเราและทรงสถิตอยู่กับเราค่ะ 엘리야의 하나님이 어디 계십니까? พระเจ้าของเอลียาอยู่ที่ไหน 유니니 엥 God with us. 지금 나와 함께 이 자리에 계시는 거예요. พระองค์ทรงสถิตอยู่กับเราค่ะ 하나님이 보이지 않는다고 나와 함께 하고 있지 않다고 생각하고 나에게 더 좋은 신, 나에게 더 알맞은 것을 찾아다니는 것 그것이요 하나님 마음을 얼마나 아프게 하겠습니까? 얼마나 큰 타락입니까? คนที่คิดว่าพระเจ้าไม่ได้อยู่กับเรา และเลือกที่จะไปนับถือเคารพพระที่คิดว่าดีกว่า พระเจ้าจะทรงเสียพระทัยมากแค่ไหนคะ 이 사람이 만든 인간을 그 인조 인간이라 그러죠. คือถ้าคนสร้างคนขึ้นมาจะเรียกว่าหุ่นยนต์ใช่ไหมคะ 인조 인간 뭐예요? 로봇잖아요. คือมนุษย์ที่ถูกสร้างขึ้นนะคะก็คือหุ่นยนต์ค่ะ 이 로봇은 사람 같은 그런 형상은 있지만 생명은 없는 겁니다. หุ่นยนต์ถึงจะมีรูปร่างเหมือนมนุษย์ แต่ว่าไม่มีชีวิตค่ะ 이 마찬가지로요. 이 하나님을 사람이 만든 것은 참신이 아니라 인조 신, 사람에 의해서 만들어진 신, 바로 인조신 우상이잖아요. แล้วรูปเคารพนะคะก็เป็นเพียงแค่พระที่ถูกสร้างขึ้นมาของมนุษย์ค่ะ 이들은 지금 참신 살아계신 하나님 참으로 그 증거가 분명해서 우리와 함께 계신 그 하나님을 버리고 자신을 기쁘게 해줄 것만 같은 인간의 손으로 만들어진 신, 생명이 없는 가짜 신을 통해서 스스로 통제받겠다고 하고 있는 겁니다. พวกชาวอิสราเอลนะคะหันหลังให้พระเจ้าที่เที่ยงแท้พระเจ้าผู้ทรงพระชนอยู่ พระเจ้าผู้ทรงพระชนนิรันดร์และหันไปบูชารูปเคารพที่ถูกสร้างด้วยมือของมนุษย์ เป็นพระปลอมที่ไม่มีชีวิตค่ะ 이 얼마나 어리석은 짓입니까? นี่เป็นเรื่องที่โง่เขามากแค่ไหนคะ 예레미야 10장 10절입니다. เยเรมีบทที่10ข้อที่10ค่ะ 오직 여호와는 참 하나님이시요 사시는 하나님이시요 영원한 왕이시라. แต่พระยาเวห์ทรงเป็นพระเจ้าเที่ยงแท้พระองค์ทรงเป็นพระเจ้าผู้ทรงพระชน 여기 뭐라고 돼 있어요? ตรงนี้บอกไว้ว่าอะไรคะ 티앙테 오직 여호와만이 참 하나님이십니다. พระยาเวห์ทรงเป็นพระเจ้าเที่ยงแท้ 오직 여호와만이 살아계신 하나님이시며 영원한 왕, 내 삶의 왕이시고 주인이신 겁니다. พระยาเวห์พระเจ้าทรงเป็นพระเจ้าผู้ทรงพระชนและทรงเป็นพระมหากษัตริย์เนืองนิดพระองค์ทรงเป็นพระผู้เป็นเจ้าของเราค่ะ 그런데 이스라엘은 사람의 손으로 부어 만든 신, 이 각도로 깎고 조각한 그런 가짜 신을 만들어서 진짜 하나님과 바꾸려고 했던 거예요. อิสราเอลนะคะพยายามเปลี่ยนพระเจ้าที่เที่ยงแท้ให้เป็นพระปลอมที่ทำขึ้นจากมือของมนุษย์
หรือจากการแกะสลักด้วยเครื่องมือค่ะ 로마서 1장 21절입니다. โรมบทที่ 1 ข้อที่ 21 ค่ะ 하나님을 알되 하나님으로 영화롭게도 아니하며 감사치도 아니하고 오히려 그 생각이 허망하여지며 미련한 마음이 어두워졌나니 เพราะถึงแม้ว่าเขาได้รู้จักพระเจ้าแล้ว เขาก็ไม่ได้ถวายพระเกียรติแด่พระองค์ ให้สมกับที่ทรงเป็นพระเจ้า หรือขอบคุณพระองค์ แต่พวกเขากลับคิดในสิ่งที่ไม่เป็นสาระ และจิตใจโง่เขลาของเขาก็มืดมัวไป 22절입니다. ข้อที่ 22 ค่ะ 스스로 지혜 있다 하나 우준하게 되어 ในการอ้างตัวว่าเป็นคนมีปัญญา เขากลายเป็นคนโง่เขลาไป 23절을 같이 읽겠습니다. ข้อที่ 23 เราอ่านด้วยกันนะคะ และเขาได้เอาพระสิริของพระเจ้า ผู้เป็นอมตะมาแลกกับรูปมนุษย์ที่ต้องตาย หรือรูปนก รูปสัตว์สี่เท้า และรูปสัตว์เลื้อยคลาน 여러분, 우리는요, 정말 결혼을 약속했던 그 사랑한 그 신랑이, 사랑하던 그 신부가 이 불과 40일 만에 나를 배신하고 그리고 다른 남자를 만난다면 정말 충격적일 거예요. ทุกคนคะถ้าเจ้าสาวหรือว่าเจ้าบ่าวที่เราเพิ่งแต่งงานไปกันเพียงแค่ 40 วันนะคะ แต่เขากลับลืมคำสัญญาที่บอกว่าจะรักกันและไปคบกับผู้ชายคนอื่นนะคะ เป็นเรื่องที่น่าสะเทือนใจมากค่ะ 오직 하나님만 사랑하겠다. 오직 하나님만 나의 하나님이 되겠다. 그렇게 약속을 했는데 그런데 하나님 말고 다른 나를 기쁘게 해줄 수 있는 존재를 찾아가는 것. 그것이 하나님께 얼마나 큰 아픔이 되겠습니까? เราที่เพิ่งปฏิญาณว่าพระเจ้าจะเป็นพระเจ้าของเราจะเป็นประชาชนของพระเจ้าจะรักพระองค์แต่การที่เราทรยศต่อพระองค์ด้วยการไปหาพระอื่นที่จะมอบความสุขชั่วคราวให้แก่เรา พระเจ้าจะทรงเสียพระทัยมากแค่ไหนคะ 우리는요, 이 스스로 아주 지혜롭다. 모든 것을 다 안다. 합리적이라고 생각하면서 이 오히려 더 어리석은 선택을 하는 경우들이 많이 있는 거예요. เรามักจะคิดว่าเรามีเหตุผลมีปัญญาในการที่จะเลือกอะไรสักอย่าง แต่จริงๆแล้วเรามักจะทำการตัดสินใจที่โง่เขลาซะมากกว่าค่ะ 이 보이는 가짜 모조품이 진짜보다 더 낫다고 생각한 겁니다. เป็นการถือว่าของปลอมที่มองเห็นได้ดีกว่าความเป็นจริงที่มองไม่เห็นค่ะ 이 육안에 눈에 맨눈으로 볼 수 있는 송아지가 이 보이지 않는 하나님보다 더 좋다, 좋은 것을 줄 줄로 생각한 거죠. พวกเขาคิดว่าโคทองคำที่มองเห็นได้ดีกว่าพระเจ้าที่มองไม่เห็น ซึ่งมีฤทธิ์อำนาจและทรงอยู่ทุกแห่งหนค่ะ 신명기 27장입니다. เฉลยธรรมบัญญัติบทที่ 27 ค่ะ 신명기 27장 15절입니다. เฉลยธรรมบัญญัติบทที่ 27 ข้อที่ 15 ค่ะ 장세계의 손으로 조각하였거나 부어 만든 우상은 여호와께 가증하니 그것을 만들어 은밀히 세우는 자는 저주를 받을 것이라 할 것이요 모든 백성은 응답하여 아멘 할지니라. ผู้ที่ทำรูปเคารพเป็นรูปสลักหรือรูปหล่อซึ่งเป็นสิ่งพึงรังเกียจแด่พระยาเวห์เป็นสิ่งที่ทำด้วยฝีมือช่างและตั้งไว้อย่างลับๆจะถูกสาปแช่งและให้ประชาชนทั้งปวงตอบและกล่าวว่าอาเมน 여러분, 이 가증이 여긴다. 하나님은 우상을 가증히 여깁니다. ผู้ที่ทำรูปเคารพ 하나님은 이 우상을 아주 가증하게 여기십니다. พระเจ้านะคะทรงพึงรังเกียจรูปเคารพค่ะ 이 사랑하던 이 결혼한 아내가 다른 남자를 만난다면 그 모습은 너무나 가증하게 느껴질 거예요. คือเจ้าบ่าวหรือเจ้าสาวถ้ามองเห็นคนรักของเราไปคบกับคนอื่นนะคะ ก็จะเป็นสิ่งที่น่าพึงรังเกียจค่ะ 이 우상을 은밀히 세웠다라고 돼 있죠? 그 우상을 자기만 아는 비밀하고 은밀한 곳에다가 이 숨겨두고 그리고 그 우상을요, 이 좋아하는 거예요. 그 우상을 섬기는 겁니다. รูปเคารพเป็นสิ่งพึงรังเกียจและตั้งไว้อย่างลับๆนั่นก็คือพวกเขาเคารพรูปเคารพค่ะ 여러분, 이 우상이 무엇입니까? ต้องคันและรูปเคารพคืออะไรคะ 우리 신약 성경에서는요, 이 탐심은 곧 우상 숭배니라. 하나님보다 더 사랑하는 것, 하나님보다 더 가까이 여기는 것, 그것을요, 이 우상이라고 합니다. ในพระคัมภีร์นะคะมีกล่าวไว้ว่ารูปเคารพนะคะคือสิ่งที่รักมากกว่า
พระเจ้าค่ะ 골로새서 3장 5절입니다. โคโลสีบทที่ 3 ข้อที่ 5 ค่ะ 골로새서 3장 5절 โคโลสีบทที่ 3 ข้อที่ 5 ค่ะ 네, 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ ความโลภซึ่งเป็นการบูชารูปเคารพ 이 바로요, 이 탐심은 우상 숭배니라. 바로 하나님보다 더 사랑하는 것, 하나님보다 더 좋아하는 것이 우상인 거예요. ความโลภซึ่งเป็นการบูชารูปเคารพ สิ่งใดที่เรามีและรักมากกว่าพระเจ้า นั่นเรียกว่าคือการบูชารูปเคารพค่ะ 제가 예전에 이 한 자매님 댁에 갔더니요, 이 처음에 갔을 때는 집안에 여러 가지 우상이 있는 것을 본 적이 있습니다. อาจารย์เคยไปเยี่ยมบ้านพี่น้องหญิงคนหนึ่งนะคะ ไปครั้งแรกอะค่ะ เจอแต่รูปเคารพวางไว้เต็มบ้านค่ะ 근데 자매님이 진짜 구원받으시고 그리고 시간이 흘러서 그 집에 다시 방문을 했더니 집안에 있던 우상들이 싹 없어진 거예요. พอพี่น้องหญิงคนนั้นนะคะ ได้รับความรอดแล้วจริงๆ พอกลับไปเยี่ยมบ้านอีกครั้งหนึ่งอะค่ะ รูปเคารพเหล่านั้นนะคะ ก็เอาออกไปหมดแล้วค่ะ 지금은 우리 진짜 구원받은 형제 자매님들 집안에 우상이 있습니까? ไม่ทราบว่าพี่น้องทุกคนนะคะที่บ้านของตัวเองตอนนี้มีรูปเคารพอะไรอยู่ในบ้านของตัวเองไหมคะ 몇 개 있어요? มีกี่อย่างค่ะ 없습니다. ไม่มีค่ะ 없죠. ไม่มีใช่ไหมคะ 그런데 하나님은 눈에 보이는 것, 새겨진 것만 우상이 아니라 내 마음 속에 하나님보다 더 귀하게 여기는 것들도 우상이다라고 말씀하시는 거예요. แต่พระเจ้าบอกไว้ว่าไม่ใช่แค่สิ่งที่เห็นได้ด้วยตาเท่านั้นที่เป็นรูปเคารพแต่สิ่งที่อยู่ในใจเราที่เรารู้สึกรักมากกว่าพระเจ้าค่ะ ก็เป็นรูปเคารพได้เหมือนกันค่ะ 여러분은 어떤 우상을 가지고 있습니까? ทุกคนมีรูปเคารพอะไรเป็นของตัวเองอยู่ค่ะ 어떤 사람들은 이 주머니에 들어가는 우상들 가지고 다니죠. บางคนก็เอารูปเคารพไว้ในกระเป๋าใช่ไหมคะ 이 주머니에 들어가는 우상, 무트, 이 아이폰 보면은 꼭 선악과 이렇게 한입 베어문 모습이에요. คือบางคนก็มีรูปเคารพเป็นมือถือโทรศัพท์มือถือค่ะ 이 하나님을 멀어지게 하고 그리고 이 세상과 더 가까이 만드는 그런 역할을 하기도 하는 겁니다. คืออะไรก็ตามค่ะที่เป็นสิ่งที่ทำให้เรานะคะ ออกห่างจากพระเจ้าแล้วก็ดึงเราเข้าไปสู่ทางโลกอะค่ะ 어떤 사람은 이 자기가 가지고 있는 취미, 내가 하고 싶은 일 때문에 이 하나님보다 취미를 더 귀하게 생각하는 겁니다. แล้วก็ไม่ว่าจะเป็นงานอดิเรกก็ตามนะคะที่ดึงเรานะคะให้ออกห่างจากพระเจ้า เพราะว่าเราอยากที่จะทำสิ่งนั้นมากกว่ามาหาพระเจ้าค่ะ 어떤 사람은 돈이 우상이 되기도 하죠. บางคนก็มีเงินเป็นรูปเคารพค่ะ 또 어떤 사람들에게는요, 이 친구나 사람이 우상이 되기도 합니다. บางคนก็อาจจะเป็นเพื่อนหรือว่าเป็นคนด้วยกันเองนี่แหละค่ะที่เป็นรูป 이 เคารพ 자식이 우상이 되기도 하죠. หรือไม่ก็ 자식, 룩. หรือไม่ก็ลูกตัวเองค่ะ 그리고 어떤 사람들은요, 자기 자신이 우상이 되기도 합니다. หรือไม่ก็มีตัวเองนี่แหละค่ะเป็นรูปเคารพ 하나님보다 나를 더 사랑하고 하나님보다 내 생각, 내 마음 그것을 조차 살아가려고 하는 거예요. คือเป็นสิ่งที่เรารักมากกว่าพระเจ้าแล้วเราเดินตามสิ่งนั้นไปมากกว่าตามพระเจ้าค่ะ 여러분, 이 사람이 지을 수 있는 가장 큰 죄가 무엇입니까? ทุกคนคะบาปที่หนักหนาที่สุดที่มนุษย์สามารถกระทำได้คืออะไรคะ 네. 어떤 게 가장 큰 죄일까? 마태복음 22장입니다. 우리 지난주에 10계명 배웠었죠. ในมัทธิวบทที่22ข้อที่37ค่ะทุกคนยังจำได้ไหมคะว่าเราเคยเรียนเกี่ยวกับพระบัญญัติ10ประการไปแล้วเมื่อครั้งที่แล้วค่ะ 자, 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ พระเยซูทรงตอบเขาว่า จงรักองค์พระผู้เป็นเจ้าของท่าน ด้วยสุดใจของท่าน ด้วยสุดจิตของท่าน และด้วยสุดความคิดของท่าน 바로 이 하나님은요, 예수님은 내 마음을 다하고 목숨을 다하고 뜻을 다하여 주 너희 하나님을 사랑하라 하셨으니 이것이 크고 첫째 되는 계명이다라고 말씀하셨습니다. พระองค์ตรัสไว้ว่าจงรักพระเจ้าด้วยสุดจิตสุดใจของท่าน นั่นแหละเป็นพระบัญญัติข้อสำคัญอันดับแรก 그런데 하나님께서는 우리에게 이것을 그냥 먼저 요구하시는 게 아니라 먼저 나를 그렇게 사랑해 주셨잖아요. แต่ไม่ใช่ว่าพระองค์ทรงร้องขอให้เราทำแบบนี้ก่อน แต่พระองค์ทรงรักเราก่อนค่ะ 먼저 마음을 다하고 뜻을 다하고 목숨을 다해서 나를 사랑해 주셨잖아요. และพระองค์ทรงรักเราด้วยสุดจิตสุดใจของพระองค์ด้วยสุดความคิดของพระองค์ค่ะ
하나님은 나 때문에 우주 만물도 만드셨고 나 때문에 이 땅에도 오셨고 나 때문에 십자가도 지셨잖아요. พระองค์ทรงสร้างโลกเพื่อเราทรงเสด็จมาบนโลกนี้ก็เพื่อเราทรงสิ้นพระชนม์บนไม้กางเขนก็เพื่อเราค่ะ 우리가 하나님을 배신하고 우리가 하나님을 업신여기는 순간에도 우리를 포기하지 않고 우리를 사랑해 주셨잖아요. ถึงแม้ว่าเราจะทรยศต่อพระองค์จะทำเหมือนพระองค์ไม่มีอยู่จริงแต่พระองค์ก็ยังทรงรักเราค่ะ 하나님께 나는 몇 번째였습니까? แล้วสำหรับเราพระเจ้าเป็นที่เท่าไหร่คะ 하나님께 나는 몇 번째입니까? แล้วสำหรับพระเจ้าเราเป็นอันดับที่เท่าไหร่ของพระองค์ค่ะ 분명히 첫 번째였을 거예요. แน่นอนว่าอันดับแรกค่ะ 하나님께 나는 최고였습니다. สำหรับพระเจ้านะคะเราคืออันดับแรกค่ะ 나에게 하나님은 몇 번째십니까? และสำหรับพระเจ้าแต่สำหรับเราพระเจ้าเป็นที่เท่าไหร่คะ 내 삶 속에 하나님은 몇 번째신가요? ในชีวิตของเราค่ะพระเจ้าเป็นอันดับที่เท่าไหร่ในชีวิตเราค่ะ 사람에게 있어서 크고 첫째 되는 계명은 하나님을 사랑하는 것, 하나님을 사랑하는 것. 이것이 가장 큰 계명인 거예요. นั่นแหละเป็นพระบัญญัติข้อสำคัญอันดับแรกนั่นก็คือการรักพระเจ้าค่ะ 우상 숭배는 우리를 창조하신 하나님을 업신 여기는 겁니다. 하나님보다 더 사랑하는 것을 두는 것은 나를 사랑하신 그 하나님의 사랑을 업신 여기는 거예요. การที่ไปนับถือบูชารูปเคารพที่ไร้ค่านะคะนั่นเป็นการถือว่าหมิ่นประมาทพระเจ้าทรยศต่อพระองค์ค่ะ 우상 숭배는 나를 구원하신 하나님을 배반하는 것입니다. การที่ไปบูชารูปเคารพนั่นเป็นการทรยศต่อพระเจ้าผู้ทรงช่วยเราให้รอดค่ะ 사랑하는 아내가 있습니다. มีคู่สามีภรรยาคู่หนึ่งค่ะ 이 남편에게 아내가 지을 수 있는 가장 큰 죄는요, 오늘 밥을 좀 태운 게 아니에요. คือสิ่งที่ภรรยาทำผิดต่อสามีได้ไม่ใช่การไม่ทำกับข้าวให้ค่ะ 오늘 빨래를 안 한 게 아닙니다. หรือไม่ใช่การที่ไม่ซักผ้าให้ค่ะ 이 집안일을 잘 못하는 것, 이것이요, 이 아내로서 큰 잘못을 한 것이 아니에요. การที่ทำกับข้าวไม่เก่งทำงานบ้านไม่เก่ง นั่นไม่ใช่สิ่งที่ไม่ดีที่สุดค่ะ 이 남편에게 지을 수 있는 가장 큰 죄는 남편보다 다른 남자를 더 사랑하는 겁니다. สิ่งที่เราสามารถกระทำผิดได้มากที่สุดต่อสามีของตัวเองนะคะ นั่นก็คือการไปรักผู้ชายคนอื่นค่ะ 사랑을 약속한 남편을 배반하고 사랑을 약속한 남편을 업신 여기는 일인 거예요. คือเป็นการทรยศต่อสามีของเราที่สัญญาว่าจะรักกันในวันแต่งงานค่ะ 이 사람으로서 지을 수 있는 가장 큰 죄는 하나님을 사랑하지 않고 다른 것을 더 사랑하는 것입니다. และการความผิดบาปที่หนักที่สุดที่เราทำต่อพระเจ้าได้ก็คือการที่ไปรักสิ่งอื่นมากกว่าพระเจ้าค่ะ 우리도 이 하나님의 사랑을 받을 때 하나님도 우리에게 그 사랑을 보여주시면서 나를 사랑해 줄래? 라고 하나님도 우리한테 바라시는 거예요. คือพระเจ้าประสงค์อยากให้เรานะคะรักพระองค์ค่ะและอยากให้พระองค์เป็นอันดับแรกค่ะ 하나님이 나에게 최고로 원하시는 것은 교회에 매주 나오는 것, 그것도 중요하죠. 그런데 그것이 아닙니다. คือการที่พระเจ้าอยากให้พระองค์เป็นที่สุดอยากให้พระองค์เป็นที่สุดสำหรับเรานะคะ ไม่ใช่การที่มาโบสถ์ทุกวันมันสำคัญก็จริงค่ะ แต่ว่านั่นยังไม่ใช่ที่สุดค่ะ 하나님이 나에게 원하는 가장 큰 것은 나를 사랑해 달라. 하나님을 가장 크게 사랑해 달라. 하나님에게 지을 수 있는 가장 큰 죄가 하나님을 사랑하지 않는 것, 하나님을 업신 여기는 겁니다. สิ่งที่พระองค์นะคะอยากให้เราทำมากที่สุดก็คือการรักพระองค์ค่ะ 그래서 10계명의 제1계명과 제2계명이 다른 신을 섬기지 말라, 그리고 우상 숭배하지 말라. 이것이 이 하나님한테는 가장 큰 죄가 되는 거예요. คือพระบัญญัติที่สำคัญมากที่สุดนะคะก็คือข้อที่1ข้อที่2นะคะก็คือห้ามบูชารูปเคารพห้ามนับถือพระอื่นนอกจากพระเจ้าค่ะ 그런데요, 이 사람들은 다 이유가 있다고 말하는 겁니다. 지금은 내가 너무 돈을 벌어야 될 때예요. 지금은 내가 하나님을 사랑할 수 없습니다. 지금은 내가 너무 바쁠 때예요. 일이 많을 때예요. 그래서 할 수 없습니다. 라고 말하는 거예요. คือแต่มนุษย์เรานะคะชอบมักจะมีเหตุผลค่ะว่า ตอนนี้ยุ่งมากไม่สามารถที่จะไป
นมัสการพระเจ้าได้ ตอนนี้ต้องหาเงินไม่สามารถที่จะไปหาพระเจ้าได้ 지금은 남편이 반대해서, 지금은 아내가 반대해서, 지금은 부모가 반대해서, 지금은 자식이 반대해서 하나님을 사랑할 수 없습니다. 하나님을 가까이 할 수 없습니다. 우린 이유를 대잖아요. เพราะตอนนี้สามีก็ไม่เห็นด้วยภรรยาก็ไม่เห็นด้วย พ่อแม่ก็ไม่เห็นด้วย ลูกก็ไม่เห็นด้วย จึงไม่สามารถมาติดสนิทกับพระเจ้าได้ เรามักจะอ้างเหตุผลแบบนี้ใช่ไหมคะ 제가 이 대학 다닐 때 이 저희 옆에 과 중에 이 기계과 마신 이 기계공학을 배우는 과가 있었어요. 전공 이 마하위타얄라의 위차 전공이 이 크랑 이 기계와 관련된 전공이 배우는 과가 있었습니다. คือมหาวิทยาลัยที่อาจารย์เคยเรียนนะคะ มีเอกที่เรียนเกี่ยวกับเครื่องจักรค่ะ 그 과에 산소 이 옥시젠 산소라는 별명을 가진 여학생이 한 명 있었어요. คือคนที่เรียนเอกเนี้ยค่ะ เขาค้นพบ 이 옥시젠 이 숨 쉴 수 있다 아주 예쁜 여학생이다 이런 뜻이죠. 그런데 제가 몇 명이 있었다고요? 한 명. 여학생이 한 명밖에 없었거든요. คือมีเพื่อนที่เรียนเอกอยู่หนึ่งค่ะ อยู่เอกหนึ่งค่ะ เขาบอกว่าเขาเป็นผู้หญิงที่สวยที่สุด แต่ว่าเอกนั้นมีผู้หญิงคนเดียวค่ะ 그런데요 어느 날 산소가 다리가 부러진 거예요. 산소가 그 여학생의 다리가 부러졌습니다. แต่ว่าออกซิเจนนั้นนะคะที่ขา 푸인 콘난 이 다리가 똑 부러졌어요. คือออกซิเจนนั้นหักขาผู้หญิงคนนั้นค่ะ 왜냐하면 2층에서 뛰어내렸거든요. 새벽에 2층에서 띠능 띠성 2층에서 탁 뛰어내렸어요. เพราะว่าในตอนตีหนึ่งตีสองค่ะ เขาวิ่งขึ้นไปบนชั้นสองค่ะ 왜 뛰어내렸을까요? ทำไมถึงวิ่งค่ะ 배고파서? เพราะหิวหรือเปล่าคะ 아니에요. 밑에서 사랑하는 사람이 불렀거든요. เพื่อที่จะขึ้นไปลงมา 산소야. เพื่อที่จะบอกรักคนที่เขารักค่ะออกซิเจน 그러니까요. 그 여학생이 새벽 2시인데 자야 되는 시간인데 시간이 문제가 안 되는 거예요. คือตอนนั้นเป็นเวลาตีหนึ่งตีสองแล้วค่ะ 마이 밑반하. 캄캄한데 문막 아무것도 안 보이는데 그 어두움이 문제가 안 돼요. 뛰어내리는 거예요. ก็คือตอนนั้นมันมืดมากค่ะ แต่เขาก็วิ่งไป 윙. กระโดดไป 저 밑에 돌이 있을지 나무가 있을지 안 보이잖아요. 돌이 있을 수도 있고 나무가 있을 수도 있는데 뛰어내리는 겁니다. คือเขาวิ่งไปโดยที่ไม่รู้ว่าอาจจะมีต้นไม้หรือหินอะไรอยู่ก็ได้ค่ะ 다칠 수 있잖아요. อาจจะบาดเจ็บได้ค่ะ 그런데 뛰어내리는 거예요. แต่ว่าก็วิ่งไปกระโดดไปค่ะ 왜요? เพราะอะไรคะ 사랑하는 사람이 부르니까. เพราะจะไปเรียกคนที่เขารักค่ะ 그런데요. 그런데 사랑하지 않은 사람이 부르면 대낮에도 안 나가는 거예요. 화난 때도 나가지 않는 겁니다. คือเขาไปเพราะว่าคนที่รักเรียกเขาค่ะ แต่ว่าถ้าคนที่ไม่รักมาเรียกเขาเขาก็คงจะไม่ออกไปค่ะ 하나님이 최고가 되면 더 이상 이유는 없어요. 내가 하나님이 내 삶의 최고가 되면 어두움도 2층도 새벽도 그리고 저 밑에 나무가 있는지 돌이 있는지 문제가 되지 않는 거예요. คือถ้าพระเจ้าเป็นที่สุดสำหรับเราเป็นอันดับแรกสำหรับเรา ไม่ว่าพระองค์จะทรงเรียกเราตอนไหนก็ตาม ถึงแม้ว่ามันจะค่ำมืด เราก็จะวิ่งไปโดยที่ไม่สนใจค่ะว่าข้างหน้าจะมีอะไรขวางทางเราหรือเปล่า 여러분 우리가 왜 지금 여기에 모여 있습니까? แล้วเราอะค่ะทำไมถึงมารวมตัวกันที่นี่ในตอนนี้ค่ะ 시간이 많아서? เพราะเรามีเวลาเหลือหรือเรามีเวลาเยอะหรือเปล่าคะ 피곤하지 않아서 그럴까요? หรือเป็นเพราะว่าเราไม่ได้เหนื่อยอะไรเราก็เลยมาหรือเปล่าคะ 이 돈이 많아서 그런 걸까요? หรือเป็นเพราะว่าเรามีเงินเยอะแล้วเราก็เลยมาได้อย่างนี้หรือเปล่าคะ 아니잖아요. ไม่ใช่ค่ะ 우린 여기 왜 모여 있습니까? ทำไมเราถึงมารวมตัวกันที่แห่งนี้ค่ะ 피곤한 것보다 มากกว่าความเหนื่อยล้า 우리가 돈보다 하나님 그 하나님과 함께하기 위해서
하나님을 사랑하기 때문에 우린 이 늦은 시간에 함께 모여 있잖아요. มากกว่าจะไปนึกถึงเงินนะคะเรามีความรักต่อพระเจ้ามากกว่าเราอยากที่จะมาอยู่กับพระเจ้าเราก็เลยมารวมตัวกันในที่แห่งนี้ค่ะ 여러분 우상 숭배는요 여러 신 중에 내가 하나님 사랑하고 또 여러 신 중에 하나 더 사랑하고 이런 게 아니에요. คือ 하나님만 사랑해야 되는 겁니다. 우상 숭배는 하나님만 사랑하고 다른 신은 절대 사랑해서는 안 돼요. 다른 신도 사랑하면 우상 숭배입니다. คือเราต้องรักพระเจ้าเพียงเท่านั้นค่ะการที่เราไปนับถือบูชาพระอื่นด้วยนับถือพระเจ้าด้วยไม่ได้ค่ะนั่นเป็นการบูชารูปเคารพค่ะ 우상 숭배는 큰 죄입니다. การบูชารูปเคารพนะคะเป็นบาปที่ใหญ่หลวงมากค่ะ 이 남편이 나를 사랑하는데 그런데 세상에 여자가 많으니까 다른 여자도 사랑해도 돼요? คือสามีนะคะก็บอกว่ารักเราแต่ว่าบนโลกนี้มันมีผู้หญิงเยอะแยะค่ะจะปล่อยให้สามีเราไปรักผู้หญิงคนอื่นได้ไหมคะ 우리가요 이 하나님과 사람의 사이는 신랑 신부 관계로 이렇게 많이 나타내는 거예요. คือความสัมพันธ์ของเรากับพระเจ้าค่ะจะแสดงได้ถึงลักษณะของคู่สามีภรรยาได้ชัดเจนค่ะ 그래서 우리 우상 숭배는요 그냥 눈에 보이는 신을 섬긴다 이렇게 생각하는 것이 아니라 하나님께서 가장 싫어하는 죄며 성경에는 우상 숭배가 간음, 프라웨니 이 간음이라고까지 말씀하시는 거예요. คือรูปเคารพอะค่ะไม่ได้หมายถึงรูปเคารพที่เรามองเห็นได้ด้วยตาเท่านั้นหรือที่เราเคยกราบไหว้กันค่ะแต่หมายถึงความโลภหรือสิ่งที่เรารักมากกว่าพระเจ้าก็เป็นรูปเคารพค่ะ 우리 저기 오파요 32장 26절 우리 오늘 마지막 말씀으로 같이 읽겠습니다. อพยพบทที่32ข้อที่26จะเป็นพระวจนะสุดท้ายที่เราจะอ่านด้วยกันในวันนี้ค่ะ 같이 읽겠습니다. อ่านพร้อมกันนะคะ แล้วโมเสสยืนอยู่ที่ประตูค่ายร้องว่าใครอยู่ฝ่ายพระยาเวห์จงมาหาเราเถิดคนเลวีทั้งหมดก็มาหาโมเสสพร้อมกัน 이스라엘 백성들이 이 우상을 섬기고 있을 때 하나님의 편에 서 있는 자들은 나오라라고 이 모세가 외쳤습니다. คือ 모세가 하나님의 편에 있는 자들은 나와라라고 이 외쳤습니다. 이스라엘 백성들에게. คือโมเสสนะคะตะโกนว่าใครอยู่ฝ่ายพระเจ้าจงมาหาเราเถิด 여러분 우리가요 우상을 섬기는 자리에 함께 하고 있을 수도 있어요. 죄된 자리에 함께 있을 수도 있습니다. คือเรานะคะอาจจะกำลังอยู่ท่ามกลางความบาปหรืออยู่ในที่ที่มีการบูชารูปเคารพอยู่โดยที่ไม่รู้ตัวก็ได้ค่ะ 하나님의 편에 있는 자는 나오라. 그 음성에 귀를 기울여야 돼요. แต่ว่าใครที่อยู่ฝ่ายพระเจ้าจงมาหาเราคือเราต้องรีบลุกขึ้นมาอยู่ฝ่ายพระเจ้าค่ะ 그리고 그 죄된 자리에서 빨리 일어서야지 이미 버린 몸하고 거기 계속 있으면 안 돼요. คือเราต้องรีบลุกออกมาจากท่ามกลางการบูชารูปเคารพค่ะเราจะล่าช้าลีลาไม่ได้ค่ะ 자, 따라합니다. พูดตามนะคะ 여호와의 편에 있는 자는 내게로 나오라. ใครอยู่ฝ่ายพระยาเวห์จงมาหาเราเถิด 네, 우리는 그 말에 귀를 기울여야 됩니다. คือเราต้องฟังคำพูดนี้ค่ะ 이미 우상 숭배했는데 그 자리에 머물러서는 안 돼요. 빨리 나와야 되는 겁니다. คือก็มันบูชารูปเคารพไปแล้ว คือเราจะคิดแบบนี้ไม่ได้ค่ะ เราจะหยุดอยู่เฉยๆไม่ได้เราต้องลุกขึ้นมาค่ะ 우린 지난주에 신의 산, 이게 검게 불탄 신의 산, 하나님이 십계명을 준 그 신의 산에 대해서 함께 배웠었죠. เมื่อครั้งที่แล้วเราเรียนรู้กันแล้วใช่ไหมคะว่าภูเขาที่พระเจ้าทรงมอบธรรมบัญญัติให้เป็นภูเขาซีนายค่ะ 불에 검게 탄 산이 아직도 남아 있습니다. และภูเขานั้นนะคะที่มีการเผาไหม้ก็ยังหลงเหลือร่องรอยอยู่ค่ะ 이스라엘이 그 걸었던 그 광야에 가면 이 송아지 우상을 섬겼던 그 장소가 그대로 그 제단이 남아 있어요. 지금도. และสถานที่ที่ชาวอิสราเอลเคยปั้นโคทองคำขึ้นมาและบูชารูปเคารพนะคะสถานที่นั้นก็ยังมีอยู่จนถึงทุกวันนี้ค่ะ 그곳에 가보면 그곳에 이렇게 소의 모습이 그대로 그려져서 남아 있는 겁니다. ถ้าไปที่นั่นนะคะก็ยังมีร่องรอยหลงเหลืออยู่ในการที่เป็นรูปเคารพของวัวค่ะ 여러분, 이 성경은 사실입니다. ทุกคนคะพระคัมภีร์เป็นความจริงค่ะ 그리고 하나님은 살아 계세요. พระเจ้ามีอยู่จริงค่ะ 우리는 그 하나님 안에서
참으로 사신 하나님 안에서 하나님을 더욱 사랑하며 우리 남은 때를 보냈으면 좋겠습니다. อยากให้เราทุกคนนะคะเป็นคนที่อยู่ฝ่ายพระเจ้าผู้ทรงพระชนอยู่และเป็นพระเจ้าที่เที่ยงแท้ค่ะ 오늘 말씀은 여기까지 하겠습니다. พระเจ้านะมีเท่านี้ค่ะ 네, 감사합니다. ขอบคุณค่ะ